রহমত আলীরে তুকাইতে, আমারে তুকাও কি? না, কইয়ার আপনে কে তে ভাই, একটু তা কইন না কেনে? আমি কে মানুষ ভাই। মানুষ তো সব, তুমারে গরু কইয়ার নি আমি? ও তো মগজ খারাপ করিলিরায়, বুঝছো নি? তুমার মগজ কিতা কুকুরর মগজ নি মিয়া? কিতা? কুকুরর মগজ নি তুমার, মগজ খারাপ অই যায়। তুমার কুকুরর মগজ। তো তুমারে আমি বালা মুখে কইলাম, তুমি কে? তুমি কও মানুষ, মানুষ তো সব, আমি তো আর তুমারে গরু কইয়ার না। আমি তুমি তুকাইরায় কও রহমত আলী তুমার বাবা কে গুরু। আমি তুমি কইলাম আমি রহমত আলী নায়, তার মাঝে মাথা কিতা লাগে? দূর বেটা, আন্দু আছে তো মাঝে, রহমত আলী আমার চাচা গরু ভাই, বাপ কইবো কিলা? ওই বেটা, আদুম সুদুম মাতিস না কইলাম, বুঝছত নি? এরে, আদুম সুদুম মাতার সময় আছে, বুঝছত নি? আমি তো, আমি ফোন করছো। রহমত আলী মিয়া আমার চাচার ঘরর ভাই, তুমি আমার বাবা কও কিতা লাগিয়া? তুমার সাউয়ার ঘরর ভাইর খবর আমি জানি নি বেটা। তুমি বড় কমিন মিয়া। কিতা লাগি আদুম সুদুম মাতিরায়, বুঝছো নি কইলাম। ও 22 বার দিয়ার তো কল, বুঝছো নি, তুমারে মাতিয়ার না, না মাতি বই থাকছি। দূর হ মিয়া, তুমি আমার নম্বর দেখো, তুমি আমি তুমারে 22 বার, আমি ভুলে হয়তো গেছে গিয়া ওখানে একবার, তুমি আস্তে একটা পাগল মিয়া। গুল, গুল, গুল খালি আমার এগুলা কি থাকে নি? আস্তে একটা আপডেট মানুষ মিয়া তুমি। বিজালা ছাড়ি দিও, বুঝছো নি কইলাম, বিজালা করিও না, না করলাম। তুমার বাড়ি কুন জাগাত? আমার বাড়ি যে জাগাত থাকো, তুমার বাড়ি দিকে যাও তাই। উড়াইলাম মানে বাড়ি উড়ি আয় ওখানে গিয়া। কিতা? উড়াইলাম মানে বাড়ি উড়ি। কিতা উড়াইলাম মানে? বাড়ি। আরে সুদা, সুদা, হচ্ছে যখন মগজ খারাপ, দুদিন উঠিয়া যাইমু, আর আমার নাহলে তোর কোনো সব মিটাই দিমু নু। তুমার মগজ বিলাইর মগজ, এটা তুমার মগজ খারাপ অই যায়। সুদা, তুমার কুত্তার মগজ নাই। আমার মগজ তুমি দেখছো নি বে? হ্যাঁ? তোর কুত্তার মগজ তোর। মারতে মারতে লাইন ছাড়িছো, জানে কর কিতা যে করতাম। এই আর সুদা ফোন করলে খানো, মাতো আরো খানো। এই বেটা, আমি কইলাম রহমত আলী নি, তুই তো না কইলে আমি জিজ্ঞাসা করলাম। মিসকল মারে, কোনো ও চুলা গলা মাছত মানুষ 15 জনে না 16 জনে, ওলা করে এটা কিতা অবস্থা লাগাইবো। আমি মাতছি না। আমার মাতিয়া তোমরা হদাও কিতা? আজ তো একটা খারাপ টেট মিয়া তুমি। বালা মতে খারাপ টেট কইল তো। বুঝছো নি? তুমি বলকে খারাপ টেট। কি বান্দে, ওলা মনে কর আল্লাহর দোয়াই, যদি চিন্তা মারতে চিন দে আমারে, তুই সে মাতিবে। তুমি বালা কিছু খাইয়া মরি যাও মিয়া। বালা কিতা খাইতা? বিষ খাইলাও। হ্যাঁ? বিষ। কেনে বিষ আমি বিষ চুচের গাছ লাগানে। তে তুমারে আমি করলাম, তুমি রহমত না, কোন মত তুমি? আমি কইলাম যদি ই মানুষ নায়, তে কিতা লাগে তো তর্ক? তে আমি জিজ্ঞাসা করলাম, তুমি কে? আমি খারাপ কথা জিজ্ঞাসা করলাম নি মিয়া? আমি করলাম যদি আমি অমুক নায়, তে তো ফোন কাটিল চাই না আমি। আমি অমুক কইছি নি, আমি কইছি রহমত নি, তুমি অমুক আরো নাম কও কিতা? ও, আমি ঠিক আছে, আমি রহমত নায়। রহমত না, তুমি আমি না কে? করলাম যদি, আমি কইছি না করলাম, তুই লম্বা মাথা কিতা লাগি? তুমি কে কও না কেনে? কেনে আমার, আমি কেনে তুমি কিতা কথায়? তুমি কিতা ডাকাইতি মামলার আসামি নি মিয়া, তুমার নাম কও না। কিতা না, ওই আমি ডাকাইত। আস্তা একটা ডাকাইত। তুমি বিয়া শাদি করিছো নি? কিতা লাগি রে, সুদাউরি ফুড়াফুড়ি বাড়াবাড়ি কররায়, বুঝছো নি? তুমি রে ভাই না চাচা না কিতা? পাইতাম না নি, এখন দাদি এমন চাকানি চাকাইলা মনে না নি। দুদিন পাইতাম আর কি। তুমার দাও খান রে এমন ফুড়া দিলাম নে আমি, যদি তুমার এখন পাইতাম, বুঝছো নি? কামড়াইয়া, চিবাইয়া। সারা দুনিয়াত তুমার লাখান মানুষ তো পাইছি না। আস্তে একটা খারাপ টেট। এই বাল মাইনষর সুদ্ধা, এই বাল মাইনষর সুদ্ধাতে ফোন করলে কইলে, এই বাল মাইনষর সুদ্ধা। ফোন করছি মি আমি রহমতর কাছে, তুমি যে খুব রহমত, রহমত তো তুমার খেগু এঙ্গা দিতা। তুমি যে খানার সুদ্ধা বুঝি তুমার সামনে সব আমার খুব রহমত যে তুমি। চোরর বাচ্চা, ওম লামা দিতাম, ওম চোরর বাচ্চা রে, বালা হইয়া দিলাইছে আমার। আয় লামিয়া আয়, আমিও লামিয়া আয়। আচ্ছা, বাড়ি কানো কও আমারে? আমার বাড়ি যত, ও, ফকিরাপুর, আয়। আয়, আমিও লামিয়া আয়। কানো তো তোর বাড়ি কও, তোর বাড়ি কানো কও, বেইমানর সুদ্ধা কও। বুঝি না, তোর বাড়ি এই, এই বেটা, গালাগালি করিস না। কে? একটা গাল দিছি না তোরে আবো। কে কি করে গাল দিত তা? কোন বেলা গাল দিছি? কিবান রে সুদাউরির হুয়া কইলাম না নি। কিবান ফোন করিল তাই। আইজ কিবান তুমার রক্ত দি কিবান আমি নাইতাম আইজ। তোর বাপর ঘর অইলে আয়। তুমি নি? ঠিক তোর মা বাপর ঘর অইলে, তোর বাপর ঘর অইলে ফুক দিয়া কইলাম, তুই কখানো আইতে ছোট বাচ্চা, আমি আইয়ার না। আইবে না যদি, তে আইজ কিবান ঠিক করি দিমু, গোলাপগঞ্জ যমুনা তাই। গোলাপগঞ্জ যমুনা, গোলাপগঞ্জ যমুনা দেখো না, আমি আইমু ফিলারে। এ সব আমার আমি ফিলা। তুই ওখানে কানো আছস? এ সুদাউরির বা গোলাপগঞ্জ যমুনার কথা কস কেন, সব আমার আমি ফিলা। তুই কানো ক, আমি আইমু অখন। আমি আমার বাড়িত আছি, আয় তুই। তোর বাড়ি কোন জাগাত? আমার বাড়ি বেশিগঞ্জ। না, নাম কিতা? নাম কিতা? খবিজর সুদা, তুতলার সুদা, সাউয়া মারাউনির বুয়া। নাম আমারে কইছে, সাউয়া মারাউনির বুয়া। আমি নাম কইতাম না, দেখি তুই নাম কইলা কিলা, সাউয়া মারাউনির বুয়া আমারে। না, নাম না কইলে আমি আইতাম কিলা বে? শুয়োরর বাচ্চা, তুতলার সুদা, শুয়োরর বাচ্চা। উল্টো হইছে তুই, শুয়োরর বাচ্চা। তোর বাবার মুড়া দাতা খাইছে তো, শুয়োরর বাচ্চা। তোমারে পাইলে বগি দাদি সেটাইলাম মানে। শুয়োরর বাচ্চা, আমার দা দেখছত না রে, শুয়োরর বাচ্চা। আমার দা দেখছে দিদি, শুয়োরর বাচ্চা। আমারে খালি ক তুই। আইতে তো বাবা রইলে তুই আয় এখন। ফেরাউন। তোরে ফেঞ্চুগঞ্জের বুলো কাটিয়া টুমটুমা করে ফালাইলাম, শুয়োর কা বাচ্চা। ফেঞ্চুগঞ্জ নূরপুর নি বাড়ি? নূরপুর হোক আর আলমপুর হোক, জানি তুই বিতা করতে তে কিলা আইতাম মে আমি, কইয়া দেস না। শুয়োরর বাচ্চা। এই ফেরাউন। আই জানে খোর রে। মাইনষর সুদানি তুই শুয়োরর বাচ্চা। তুই তো গরুর সুদানি। আস্তে একটা খারাপ স্টেট মিয়া তুমি। শুয়োরর বাচ্চা, শুয়োর খানোর সুদ মারাম। লেখাপড়া করছো না নি মিয়া? কেনে লেখাপড়া তুই আমার কিতা করতে? অশিক্ষিত লার মাতো কিতা লাগি? তুই অইলে এক নম্বর অশিক্ষিত গরুর সুদা তুই। তোমারে বড় বৈশালয় আছে না নি? কিতা? হাসিরর সুদা মল্লায় না? শুয়োরর বাচ্চা, আমরা ওইটা কইলো মোর সুদা শুয়োরর বাচ্চা। এরে, মাথা খারাপ করিলছো আইজ, মাথা খারাপ করিলছো, কুনুটি আছে মাথাত? তোর কুনুটি আর আমার কুনুটি না।